จากที่เห็นหลายๆ คน ส่วนหลายคนลาวแม่นจะกินข้าวเหนียว และเวลาที่กินข้าวเจ้านี่ทุกคนกินกับเมนูหยังกันเนาะ ส่วนบ้านหลิงแม่นเมนูกะเพราเนาะจ้ะ หลังจากที่หลิงลงรูปกะเพราไป มีคนถามเข้ามาว่า ทางฝั่งลาวก็มีเมนูกะเพราบ่ และเวลาที่เฮ็ดกะเพราน่ะกินข้าวหยัง อันนี้คือส่วนตัวหลิงเด้อ ส่วนตัวคนอื่นน่ะบ่ฮู้เนาะจ้ะ ตั้งแต่น้อยจนใหญ่ตอนอยู่เฮือน หลิงบ่เคยฮู้เมนูกะเพราเลยเด้ทุกคน บ่ว่าสิเป็นกะเพราหยังก็ตาม ก็มาฮู้จักตอนที่ลงมาอยู่ไทยนี่ล่ะ ได้ลองกินครั้งแรกก็คือในร้านอาหารตามสั่ง หลังจากนั้นก็เฮ็ดกินมาตลอด ถ้าเป็นเมนูข้าวเจ้าตอนอยู่บ้านก็คือแกงหน่อไม้ คันบ่แม่นแกงหน่อไม้ก็ตำบักหุ่ง แต่ส่วนหลายก็คือแกงหน่อไม้หั้นแหละทุกคน กินกับข้าวเจ้า บ่มีดอกนอกจากกะพงกะเพรา เมนูข้าวเจ้าก็กินกับแกงหน่อไม้หรือว่าผัดผักบง อันนี้คือส่วนตัวของในเฮือนหลิงเด้อทุกคน บ้านอื่นเฮือนอื่นหลิงบ่จักเนาะ แต่ว่าหลิงหากะมาฮู้จักเมนูกะเพราก็ตอนมาอยู่ไทย มื้อนี้หลิงก็สิเฮ็ดกะเพราโครงไก่ พอดีผู้ชายนะเขาเจ้าติดใจโครงไก่ มื้อหมกไก่มื้อนั้นทุกคนเอ้ย ตอนที่เพิ่นสับไก่เพิ่นว่า โอ้ย คันเอาผัดกะเพราคือสิแซ่บ มื้อนี้เพิ่นก็เลยออกไปซื้อโครงไก่มาผัด จากที่มาฮอดเพิ่นก็สับโครงไก่จนละเอียดเลยทุกคน ส่วนหลิงนั่นก็เด็ดใบกะเพราแล้วก็ตำพริกแห้ง เพราะว่ามื้อนี้น่ะสิผัดกะเพราแบบพริกแห้ง ลองผัดแบบใส่พริกแห้งเทื่อสองเทื่อก็เลยติดใจ มันเข้ากันหลายทุกคนเอ้ย กับผัดกะเพราแบบแห้งๆ และผัดกะเพรามื้อนี้ก็เป็นฝีมือผู้ชายเด้ เขาเจ้าย่องหลาย โอ้ย ทุกคนเอ้ย แฮ่งขึ้นน้ำขึ้นตอน วิธีที่ผัดก็คล้ายๆ กับหลิงเลยเนาะจ้ะ เพราะว่าหลิงน่ะยืนกำกับอยู่ทุกคน ตอนแรกเพิ่นว่าสิเปิดแก๊สแล้วก็ใส่น้ำมัน แต่ว่าบ่ได้เนาะจ้ะทุกคน พริกแห้งมันสิไหม้ซะก่อน หลิงก็เลยให้ใส่น้ำมันใส่พริกแห้งก่อนแล้วจั่งเปิดแก๊ส เบิ่งติล่ะทุกคนเอ้ย จากโครงไก่เป็นโครงนี่กลายเป็นหมุ่นอุ้ยปุ้ยเลย ฝีมือผู้ชายในการสับโครงไก่นี่ป๊าดสุดยอด เครื่องบดไก่ก็ยังยอมเนาะจ้ะทุกคน แหลกกว่าเครื่องบด และหลังจากที่ผัดไก่สุกแล้วเพิ่นก็สิปรุงเลย อันนี้เครื่องปรุงนี่หลิงให้ปรุงตามใจเลยเนาะจ้ะ เพราะว่าผู้ชายก็เคยเฮ็ด น้ำตาลหลายไปหน่อยหนึ่งเนาะทุกคน 3 มาเบิ่งทางแป้งนัวก็หลายคือกันเนาะจ้ะ พอๆ กัน รสชาติผัดกะเพราของหลิงกับผู้ชายนั่นก็คือบ่ต่างกันปานใด เพราะว่าใส่ทุกอย่างคือกันเบิดทุกคน เพียงแต่ว่าเรียงลำดับต่างกันเนาะ อันนั้นใส่ก่อน อันนี้ใส่หลัง ใส่บ่คือกัน ย้านแต่สีมันงามเนาะ ใส่ซีอิ๊วดำนี่นะ หลิงบอกว่าใส่สีหลายๆ แหน่จักหน่อยสีมันจะงาม ตอนแรกก็ตั้งใจว่าสิผัดแห้งๆ ทุกคนเอ้ย จักแม่นน้ำมาแต่ไส ออกมาจากโครงไก่หรือจั่งใดก็บ่จัก ตอนที่สับก็คือจั่งว่าบ่ได้มีน้ำหั้นนะ เห็นบ่ล่ะทุกคน ปรุงเทื่อเดียวก็ได้แล้ว หลังจากที่ได้แล้วก็ใส่ใบกะเพราลงไป เสียดายแต่ว่าใบกะเพรามันเป็นใบกะเพราใหญ่ มันก็เลยบ่ค่อยหอมปานใดหั้นนะทุกคน บ่คือใบกะเพราน้อย แล้วก็แล้วเลยเด้ ผัดกะเพราโครงไก่ เบิ่งไปเบิ่งมาก็คือจั่งผัดกะเพราหมูสับอยู่เด้เนาะทุกคน ผัดกะเพราถาดนี้ใช้งบประมาณ 30-40 บาทนี่ล่ะ ผัดออกมาแล้วก็ได้ถาดบักใหญ่ กินกับข้าวสวยตอนเย็นๆ เพราะว่ามันอย่าฮ้อนแล้วหั้นนะทุกคน หุงไว้แต่โดนแล้ว